ก็ว่า ฉะนั้นคือทุกๆคนเห็นอุ๋งอิ๋งสำเร็จ ให้ดูเป็นตัวอย่าง ให้ดูเป็นแรงบันดาลใจ อ่ะ อีหล่า มีอะไรที่จะพูดกับศิลปินรุ่นพี่ รุ่นน้อง รุ่นเพื่อน กับศิลปินทั้งสองวง พูดเลยลูก โอ้ย หนูเขิน กะบ่มีหยังหลายค่ะ หนูกะขอเป็นกำลังใจให้พี่ๆ แล้วกะเพื่อนๆ แล้วกะน้องๆ ทุกคนเด้อค่ะเด้อ หนูเป็นคนหนึ่งที่แบบเสียงบ่ได้ดี แล้วกะเป็นคนที่แบบโดนพวกพี่เกย์กระเทยแบบติหลายแฮง แต่ว่าหนูคิดบวกอย่างเดียวอะ หนูมีแต่คิดว่าหนูสิเฮ็ดจั่งใดอะ หนูสิแบบพัฒนาเจ้าของจั่งใดจั่งซี้ ถ้าถามว่าหนูเครียดบ่เวลาถูกดราม่าจั่งซี้ แบบโดนดราม่าทุกวันแบบเนี้ย กะมีเครียดอยู่ค่ะ แต่ว่า แต่ส่วนมากหนูกะบ่ได้คิดหยังหลาย นอกจากแบบเฮ็ดงาน เฮ็ดงานแล้วกะมีแต่เอาแบบพลังบวกเข้าอย่างเดียวจั่งซี้ หนูรู้ว่าพี่ๆ เพื่อนๆ นั่นล่ะ น้องๆ ทุกคนเข้ามาเพื่อประสงค์หยัง หนูรู้ ทุกคนเข้ามาเพื่ออยากผลักดันเจ้าของ อยากมีบ้านมีรถ คือกันกับหนู แต่ว่าหนูเข้ามาหนูไม่ได้คิดว่าหนูจะมาเด่นมาดังอะไร หนูเข้ามาหนูขอแค่หนูมีงาน มีงานมีเงินส่งให้ทางบ้านหนู หนูเป็นครอบครัวหนึ่งที่แบบบ่มีกินดี จนหนูมีโอกาส ได้โอกาสจากพ่อ พ่อมอบโอกาสให้หนู ให้หนูได้เข้ามาอยู่ในวง ให้หนูได้มีชื่อเสียง พ่อเป็นคนแรกเลยที่ปั้นหนู ปั้นให้หนูมีชื่อเสียงขึ้นมา และรองจากพ่อก็คือพ่อแม่เอฟซีที่ผลักดันหนูจนหนูมีทุกมื้อนี้ บ่ได้ฮ้อง กะขอบคุณหลายๆ เด้อค่ะที่เป็นกำลังใจให้หนู และหนูกะสิเป็นกำลังใจให้ทุกคน หนูอาจสิเว้าบ่เก่ง แต่ว่าก็รักทุกคน รักพี่ๆ วงสอง รักพี่ๆ วงหนึ่ง อยากให้ทุกคนน่ะผลักดันตัวเจ้าของ มื้อนี้มันอาจสิบ่แม่นมื้อของเฮา แต่ว่าหนูเชื่อว่ามื้อหน้ามันอาจสิเป็นมื้อของเฮา หนูเชื่อว่าทุกคนเฮ็ดได้ค่ะ จั่งใดก็ต้องเฮ็ดได้ แล้วก็ที่ลืมบ่ได้ก็คือ เฮาอย่าลืมบุญคุณผู้ที่พาเฮ็ดพาสร้างเฮาก็พอค่ะ ขอบคุณค่ะ เขินน่ะ อีหล่าอุ๋งอิ๋งเนาะ ถือว่าเป็นแรงบันดาลใจให้สำหรับหลายๆ คน โอเคลูก โอเค ประมาณนี้ตรงนั้นแหละ อ่ะ อีกคนพี่ต้นมา พ่อต้นนะครับ พ่อต้นนี่เป็นเสี่ยวพ่อโจ เป็นพระเอกน้อยมาตั้งแต่สมัยเป็นบ่าว แล้วยืนหยัดมาเวทีหมอลำหลายปีเหมือนกัน อยู่ได้อย่างไร ปฏิบัติตัวอย่างไร ยังอยู่กับวงการมาได้ขนาดนี้ เอาพี่เบนซ์ถ่ายแล้วนะครับ พี่ต้นลงเพจด้วยนะ เราตั้งกัน อยู่ได้อย่างไรจนมาถึงปัจจุบัน มีการประพฤติการปฏิบัติหรือคติเตือนใจสอนเจ้าของปฏิบัติตัวจั่งใดให้อยู่มานานปานนี้ เอาฝากถึงศิลปินรุ่นใหม่แล้ว สวัสดีครับ สวัสดีน้องๆ ที่เขียนสุขคน สวัสดีครับคุณ สวัสดีพี่น้องเอฟซีสุขคนครับ ผมต้นวิมลชัยครับ ก็หลายคนน้องๆ ก็สิรู้จักมาแต่โดนแล้วล่ะ ก็คือเจ้าของเฒ่าเนาะ นะครับ เป็นพระเอกหมอลำมาตั้งแต่อายุ 15 ปีพู้นเด้นะครับ จริงจังอีหลีก็คืออายุตอน 29 ปีครับ ได้มาเป็นพระเอกหมอลำ แต่ว่ากว่าที่ได้เป็นที่เจ้าของฝันไว้ มันบ่ได้ง่าย เพราะมันบ่ได้ง่าย มันยากเด้นะครับ ยากจั่งใด๋บัดนี้ กว่าสิผ่านถึงจุดนี้ได้ มันบ่แม่นเรื่องง่ายเลย ใจเฮามักทางใด เฮาก็ฝันเอาทางนั้นล่ะพี่น้อง ใจเฮา เฮามักทางหมอลำ ฮัก มักทางศิลปิน เฮาก็หมั่นฝึกหมั่นซ้อม เฮ็ดตามที่เจ้าของมักนะครับ จากที่ผมเป็นหมอลำมา ตอนนี้ก็เข้าปีที่ 15 16 ปีแล้วนะ เป็นหมอลำ บ่ธรรมดาเด้ 15 ปีนะครับ เท่ากันกับสูได้บ่ ถ้าบ่ใจฮักอีหลี อยู่บ่ได้โดนปานนี้นะครับ แม่นอีหลีเด้อพี่น้องนะครับ นิวเจนทุกคนที่มามื้อนี้ก็คือ มีความฝันว่าอยากเป็นศิลปิน อยากเป็นหมอลำนะครับ แต่ว่าความฝันเจ้าของสิสำเร็จนั่นได้บ่ ก็ขึ้นอยู่กับตัวเจ้าของเองนะครับ ว่าสิมีระเบียบวินัยกับเจ้าของบ่ สิมีความฝันของเจ้าของได้ส่ำใดนะครับ มาอยู่กับบอสโจนี่นะ ก็ตอนนั้นช่วงโควิดเนาะ ช่วงโควิดนี่ขายของอยู่ ขายเค้ก ขายขนม สู้มาทุกอย่างนั่นล่ะ ก็ โอ้ ตอนนั้นใจถอดแล้วเด้ ว่าสิบ่ไปนำหมอลำอีกแล้ว ก็ใจเฮามันคิด มันมีเลือดศิลปินหมอลำอยู่แล้วแหม ก็เลย เอ้า เฮ็ดจั่งใดดี เขาว่าสิเซา มันสิเซาบ่ได้ดอก เออ มันเซาบ่ได้ ก็เลย เอ้า คิดฮอดเสี่ยวแท้เนาะ คิดฮอดหมู่ที่เคยรู้จักกัน เคยร่วมงานกัน ตั้งแต่เป็นบ่าวแวง ก็คือบอสโจ คิดพ้อโจ ยมนินทร์ แต่กี้ชื่อโจ ยมนาเนาะ มาเปลี่ยนเป็นโจ ยมนินทร์นะครับ ก็เลย นี่เด้ เปลี่ยนชื่อก็ชีวิตก็เลย ผู้เปลี่ยนให้เพิ่นเป็นอาจารย์คนหนึ่งนะว่า คำว่านานี่ ในเมื่อโตสิก้าวเข้าเป็นศิลปินนี่ นานี่มันเป็นท้องไร่ท้องนา ซั่นโตเปลี่ยนจากนาเป็นนิลนี่สิเป็นเพชรนิลจินดาเด้ เออ มันสิแสงสว่างโลดโลดเรียงยำๆ ก็แม่นของเพิ่นอีหลีนี่ก็เลยได้เปลี่ยน ก็เลยทักหา เอ้า โตสิมาอีหลีบ่เพื่อน เอ้า สิไปอยู่นำนี่ละ ก็เลยทักหาบอสนะครับ ก็เลยได้มาอยู่นำบอสนะ อยู่นี่เป็นปีที่ เข้าปีที่ 6 แล้ว ก็เร็วเดียวเนาะ เข้าเร็ว 6 ปีแล้วนะครับ มาอยู่นำบอส 6 ปี ส่ำกันกับเข้ามาหลังสูสายใยก็บ่กี่เดือน สูสายใยเข้ามาก่อนบ่กี่เดือนนะครับ มาอยู่นี่ 6 ปีครับ ก็เฮ็ดหน้าที่เจ้าของเต็มที่นะครับ บ่เกี่ยงงานนะครับ รับมอบหมายหน้าที่อันใด เฮาก็เฮ็ดได้นะครับ บ่ยึดหน้าที่ บ่ยึดว่าเจ้าของเคยเป็นพระเอกมาก่อนนะครับ อันใดผมเฮ็ดได้เบิด มอบหน้าที่มาเฮ็ดได้เบิดนะครับ จำๆ ไว้เด้อน้องๆ ซุคนนะครับ อันใดเพิ่นมอบให้เฮา เฮาก็เฮ็ดหน้าที่เฮาให้ดีที่สุดนั่นล่ะ การเฮ็ดงาน มันก็มีเมื่อย มีอุปสรรคหลายอย่าง ถ้าเฮาบ่สู้ เฮาก็อยู่บ่ได้นะ ฉะนั้นแล้วทุกคนต้องสู้นะครับ มีทัศนคติที่ดี อย่ามีทัศนคติที่ลบๆ ให้กับองค์กรนะครับ ฮักองค์กรหลายๆ นะครับ หัวหน้าบอกเฮ็ดหยังเฮาก็เฮ็ดตามที่หัวหน้าบอกนะครับ ที่สำคัญคือนะครับ รู้หน้าที่ของเจ้าของนะครับ เราทำอะไรอยู่นะครับ รู้หน้าที่ตัวเอง ขยัน อดทนนะครับ บ่แม่นว่า โอ้ย มื้อนี้กูคือเมื่อยแท้ กูขี้คร้านแท้ ไอเจ็บคอซื่อๆ ก็สิลา บ่แม่นเด้ ต้องเฮ็ดให้เต็มที่ ให้สอดแจ้งนะครับ เราทำเต็มที่นะครับ หัวหน้าเขารู้ เขาดูเราตลอด ฉะนั้นแล้วทุกคนนะ ให้สู้ๆ แล้วกันนะครับ ให้สู้ๆ เด้อน้องๆ สู้ๆ ทุกคน ใครต้องการมาอยู่นี่ เพื่ออยากมีชื่อเสียงทุกๆ คนนั่นแหละ แต่ว่าเฮาสิอยู่ได้บ่แค่นั้นล่ะ ก็ขึ้นกับตัวเฮานะครับ เฮ็ดตามที่เฮาฝันนะ เฮ็ดตามที่เฮาตั้งใจไว้ ทุกคนก็สิได้มีทุกอย่างนะครับ ขยัน อดทน ที่สำคัญตอนนี้มีโซเชียลที่ดี ทุกคนขยันถ่าย ขยันเฮ็ดนะครับ ทำตามผู้บริหารเขานะครับ มอบให้เรานะ ทุกคนก็จะได้ดีตามนี้ครับ สู้ๆ กันทุกคนครับ สวัสดีครับ